도너츠 가루로 꽃빵이랑 꽃피자 만들어 볼게요. 네, 까르보노 스파게티 소스거든요. 마늘 기름을 내서 마늘이 익으면 마늘 건져내고 요 기름에 소스를 부어서 조금 볶다가 스파게티 면을 넣어요. 그리고 마지막에 구운 마늘을 이렇게 뿌리면 돼요. 완성입니다. 너무 재밌네요. 요즘에 꽃 때문에. 야, 진짜 별걸 다 해보네. 요거는 전기밥솥에 이렇게 밥하듯이 쾌속으로 한 거고요. 요거는 까르보노 스파게티. 요거는 피자식으로 했거든요. 꽃피자. 처음 해본 거니까 저도 잘 모르겠어요. 이제 맛을 볼 거예요. 이제 재미로 한 거니까요. 자, 그러면 여기는 이제 올리브 오일 블랙하고 그린하고 요거 칠리 소스, 칠리 고추. 한번 요거 피자 잘라볼까요? 조금 식었다. 양쪽만 먹어볼게요, 우선. 이렇게. 요게 그 핫케이크 가루나 아니면 도넛 가루 이렇게 빨리 익는 거 그걸로 그냥 쉽게 했거든요. 한번 먹어볼게요. 너무 맛있어요. 이거 도넛 가루인데 도넛 맛이 나네. 맛있어요. 괜찮은데요? 치즈 맛도 있으면서 그리고 요거 전기밥솥에 한 빵 한번 먹어볼게요. 꽃빵. 이렇게 도톰하게 되네요. 빵이 이렇게 도넛 가루로 했거든요. 가루가 워낙 맛있으니까 맛있네요. 자, 이제 까르보노 먹어볼게요. 조금 시간이 지나가지고 좀 불었네. 맛있어. 이거 마늘 향을 내가지고 또 치즈도 넣어가지고 고소하면서 이거 진짜 이건 한상이네요. 진짜 맛있어요. 이건 찔레 순이요. 이거 제비꽃 아시죠? 와, 진짜 맛있다. 이거 제비꽃이에요. 매운 고추요. 와. 이거 빵하고 피자는 이거 피자는 이따가 간식으로 먹고 지금 이제 이거 요 까르보노 요 스파게티를 중점적으로 먹고 싶어요. 너무 맛있어요. 2인분 기준인데 너무 양이 많네.